수빈은 곧장 지혁에게 달려갔습니다. 오빠, 눈물이 쏟아졌습니다. 왜 말 안 했어? 왜 혼자 버텼어? 지혁은 입을 떼지 못했습니다. 목이 꽉 막힌 듯 숨만 얕게 쉬었습니다. 수빈아, 오빠는 큰오빠잖아. 그렇게 아팠으면서 왜 아무 말도 안 했어? 지환도 다가왔습니다. 목소리가 갈라졌습니다. 형? 진짜야? 지혁이 고개를 끄덕였습니다. 미안해 지환아. 지환의 주먹이 꽉 쥐어졌습니다. 왜 말 안 했어, 형? 우리가 가족인데. 수빈이 지혁을 끌어안았습니다. 오빠 괜찮아질 거야.